শাহিওয়াল গরু, সবচেয়ে বড়, খাজুরাতির সবচেয়ে এগু বড় গরু খাজুরাতির আজকের লাগি। 11 মন হবে, 11 মন হবে। কুষ্টিয়া ফালা গরু, গৃহস্থর ফালা গরু। আমরা হাটে গেছি, গ্রামেও লইছি। এই গরুর দাম তো, দাম চাইরাম তো 4.5 লাখ, 4.5 লাখ চাইরাম। একবারে বেচবা কত, একবারে কমে কত? 3.5-র নিচে বেচা হবে। মানে 3.5-র নিচে বেচলে কি তো লস হবে। এগু তো 3 লাখ 10 হাজার কিনা, আরো 10 হাজার খরচ আছে। এর বাদে ইদর একটা খরচ আছে, এই জন্য ফ্যান লাগানি, কারেন্ট লাগানি, বহুত তো আছে। গরুর খাদ্য আছে, কত টাকার খাদ্য আনছি, গরুর খাদ্য আছে, গরুর খাদ্য ঠিক রাখতে হইবে, নাহলে গরুটা জাগাতে। এগু অইলো নেপালি, গির নেপালি। এগু অইলো গির নেপালি। এগু চাইরাম ভাই 300। জি? 300, 300। 3 লাখ। 3 লাখ, 3 লাখ। 3 লাখ টাকা। আচ্ছা, এগু কতখান হইব ওজন? ওজন 8 মন হবে। 8 মন। এগু কই থেকে আনছেন? কুষ্টিয়া থেকে, ফালা গরু। কুষ্টিয়া থেকে। এনো কতটা গরু আছে মোট? মোট ইনো আছে বর্তমানে এগুলা বড় 16টা। যে আরো আছে গরু, এগুলা বড় 16টা। 3 লাখ। 3 লাখ। জি। এগুলোর ওজন? ওজন 8 মন হবে। 8 মন। আর তা বাদেরটা? এগুত বেশি, এগুত বেশি হবে। এগুত কয় মন হবে? 8.5 থেকে 9 মন হবে। 8.5 থেকে 9। এগুত কম হবে। এগুত তো দাম কেমন? এগুত কি দাম 3 লাখ 60, এগুত 3 লাখ হইলে বেচাইব, আরো 20 হাজার কম হইলে বেচাইব। এগুত 2 লাখ 30। 2 লাখ 30। আর? এগু বেচা লাগবো 3 লাখ, এগু 3 লাখ বেচা লাগবো। আর? এগু 2 লাখ বেচা যাইব। এগু 2 লাখ বেচা যাইব। তারপরে 2 লাখ, তারপরে এটা 1 লাখ 80, 70, 75। 1 লাখ টাকা, 1.5 লাখ টাকার নিচে কোনো গরু? না, 1.5 লাখ টাকা কোনো গরু দাম নেই, আমার নাই। কিনেও নাই। কিনাও নাই। কিনা নাই। এবার কিতা গরুর দাম বেশি না? দাম বেশি। দাম বেশি। কত টাকা গরুর খাদ্য, কত টাকা যায়? আগে ভুসি বস্তা আনতো 2000, অখন 3200। যে কোনো খাদ্যর দাম গেছে কই? আর গুড়ার মন আছিল তোমার 600 টাকা, যে 500 টাকা, ওই গুড়ার মন 800 টাকা। আচ্ছা, এই যে গরুগুলা আনার সময় কোনো ধরনের সমস্যা হয় না কোনো? সমস্যা হয় না, কিছু আছে ডাকাইত ডুকাইতে বেড়ে গাড়ি, বহুত দিন আগে শেরপুরের গাড়ি নিছে, ডাকাতি করে ইটখলা থেকে। খুব রিস্ক লাগে ভাই, খুব রিস্ক, সাংঘাতিক রিস্ক। ওই জন্য গরু গাড়ি লইয়া আইছি, আল্লাহর উপরে থইয়া, আল্লাহর উপরে ভরসা করি। বুঝছে? না, রাস্তাত কোনো চান্দা দেওয়া লাগে না, রাস্তাত কোনো চান্দা। আগে ডাকাইতর গাড়ি বেরলে রাস্তা নিব কি ডাকাইতে? কাল লাইটেস লইয়া আইয়া, লাইটেস লইয়া আইয়া ডাকাইতে নাই কি? আর নিচে আমরা শেরপুরের গাড়ি, সরকার বাজার গাড়ি।